아주 꿀팁입니다. 기침 너무너무 심하게 나서 안 멈춰졌을 때 꼭 이렇게 자극하세요. 안녕하세요. 계절이 바뀌면서 혹은 따뜻한 곳에 있다가 갑자기 찬 곳으로 나갔을 때 기침이 나오기 시작해서 멈추지 않는 경우가 있는데요. 저도 역시 멈추지 않는 기침 때문에 10대 때부터 굉장히 고생을 많이 했습니다. 수업 시간에 기침이 멈추지 않아서 교실을 뛰쳐나갔던 기억도 있고, 해결책을 손에서 찾았습니다. 그런데 제가 고려 수지침을 만나서 이 손에서 그 해결책을 찾고 그 다음부터는 그렇게 기침이 두렵지는 않았습니다. 기침이 나올 때 손에서 3개의 점을 찾아서 자극하면 기침이 멈출 수 있고요. 그리고 기침이 멈춘 후에 예방이 중요하죠. 기침이 안 나오게 평소에 할 수 있는 방법에 대해서 말씀드리겠습니다. 먼저 중지를 이렇게 보면요. 가장 뾰족하게 튀어나온 이곳이 코입니다. 눌러봤을 때 보통 아파요. 그리고 여기에서 중앙에서 이렇게 중간을 쭉 타고 내려와서 두 번째 관절, 이 선과 만나는 점, 이곳이 기관지의 시작점이고요. 그리고 손바닥에서 사지가 시작되는 이 점이 폐, 이 3군데 점을 자극하시는 건데요. 이쪽 손도 역시 마찬가지로 사지에서 손바닥과 맞닿는 이 선과 시작, 그러니까 6군데죠. 6군데를 자극하는데 우리가 기침이 어느 쪽에서 나오는 것을 느낄 수 있다면 그 느낀 쪽 손을 자극하시면 되는 거예요. 만약에 왼쪽에서 뭔가 간질간질거리는 느낌이 있었다, 이 기관지 쪽에서, 그렇다면은 빨리 이곳에, 이 코는 나중에 자극하셔도 돼요. 여기와 그리고 이 사지, 이 2군데를 이렇게 자극하시는 거예요. 자, 이렇게 사지 여기 손톱으로 누르면 굉장히 아파요. 여기 시작되는 이 점, 굉장히 아픈 곳을 찾으셔야 돼요. 안 아픈 곳은 거의 효과가 없어요. 아픈 곳을 찾아서 이렇게 누르시고, 중지는 이 엄지손가락으로 이 중앙 있죠? 이 중앙을 계속 누르는 거예요. 이렇게. 그러면은 기침이 잦아듭니다. 5분 정도 누르셔요. 사실 5분 안 걸렸어요. 제 경우에는 이렇게 누르면은 뭐 2분, 3분 이 정도에서 멈췄습니다. 이쪽도 마찬가지로, 자, 사지를 이렇게 누르고요. 이쪽 엄지로 이렇게 가운데를 누릅니다. 눌러서 이렇게. 그런데 어느 쪽 기관지에서 기침이 나오는지, 혹은 뭐 양쪽에서 다 나오는 것 같아요. 그럴 때는 빨리 이 손가락으로 이렇게 누르세요. 양쪽을 막 손가락 움직이셔야 돼요. 이렇게 막 움직여 주시고 누르시고, 이 중간도 역시 이렇게 찾아갖고서는 이렇게 누르시고, 손도 끝으로. 이럴 때는 기침이 너무 심하게 나와서 여기 누르는 게 물론 아프지만 기침이 멈추는 게 먼저이기 때문에 저는 막 눌렀어요. 이렇게. 그리고 이 코도 이렇게 누르시고, 계속 한번 누르실 때마다 23초 정도씩 이렇게 누르시면 좋겠죠. 물론 그 순간에 뭐 23초 쉴 수는 없겠지만, 그래도 보통 이렇게 조금씩 머무르시면서 옮겨주세요. 누르고 이렇게. 기침이 멈출 때까지 눌렀거든요. 그렇게 오래 걸리지 않아요. 기침이 너무 자주 나오면 서한봉을 붙이세요. 이 서한봉을 이용하시는 것도 굉장히 효과적입니다. 이렇게 서한봉 조그만 거, 중간 거, 그리고 큰 것도 있어요. 근데 저는 지금 현재 큰 것은 한국에서 사야 됩니다. 뾰족 튀어나오는 이 조그만 점이요, 여기 이 점과 맞닿게 붙이시면 돼요. 이렇게 붙여서 눌러봐서 굉장히 아파야 됩니다. 아이고 아파. 예, 이렇게 요 가운데 점이 이 점에 맞게 이렇게 붙이시고요. 코, 가장 뾰족 튀어나오는 이곳이죠. 이곳도 역시 정 가운데다가 맞춰서 이렇게 붙이시고요.
자, 이쪽도 한번 해보겠습니다. 이렇게 붙여주시면 됩니다. 붙이고 나서는 이렇게 양손을 자극하면 좋아요. 물론 안 붙이고도 이렇게 자극할 수 있어요. 이 자리를. 근데 붙이고 자극하면 훨씬 더 좋겠죠? 기침 예방을 위해서는 평소에 면역력을 높이는 혀를 자극한다. 따뜻한 물을 자주 마신다. 몸을 항상 따뜻하게 유지한다. 모든 방법은 제가 올린 영상에 있습니다. 그리고 몸을 따뜻하게 데피는 또 한 가지 방법 소개합니다. 근육을 주관하는 담경락이 이 머리 양쪽으로 굉장히 많이 있습니다. 그래서 항상 이렇게 하면 이상해요. 이 가운데 손가락에 이 옆면, 양쪽 옆면을 계속 이렇게 쪼물락 거려 주시는 거예요. 눌러주시고 압박해 주시고 이렇게. 그러면은 몸에서 몸을 따뜻하게 하는 그런 온기가 솟아납니다. 근육을 데펴주는 거죠. 이렇게 해서 갑작스럽게 나오는 기침으로 고생하시지 않기를 바라겠습니다.